దేవుడు మనందరికి ఇచ్చినటువంటి మహా సమయాన్ని బట్టి ప్రభుని స్తుతిస్తున్నాం. మరి ముఖ్యంగా ఈ సమయాన కొలస్సీలకు రాసిన పత్రికలో నుండి మొదటి అధ్యాయం 3వ వచనంలో 3 పదాలు ఉన్నాయి. అవేంటి అంటే, క్రీస్తు ప్రభువారిని యందు కొలస్సీలకు ప్రజలకు కలిగినటువంటి విశ్వాసము, రెండోది పరిశుద్ధులందరి ఎడల కొలస్సీలకు ఉన్నటువంటి ప్రేమ, మూడోది పరలోకమును గూర్చినటువంటి నిరీక్షణ అనేటువంటి మాటలు ఉన్నాయి. కాబట్టి అంటే పరిశుద్ధులకు ఒక విశ్వాసికి కావలసినవి లేదా ఉండవలసినవి 3 విషయాలు తెలియపరిచారు. వాటిల్లో ఒకటి విశ్వాసము, రెండోది ప్రేమ, మూడోది నిరీక్షణ. పరలోకమును గూర్చినటువంటి నిరీక్షణ కొలస్సీ ప్రజలు కలిగి ఉన్నవారుగా ఉన్నాడు. క్రీస్తు ప్రభువారి యందు విశ్వాసము, పరిశుద్ధులందరి ఎడల ప్రేమ. ఈ 3 విషయాలు ఎంత అద్భుతమైనవి. కొలస్సీ పట్టణ ప్రజలు, కొలస్సీ సంఘ ప్రజలు. పట్టణ ప్రజలకి ఇలాంటి అనుభవాలు లేవు, కానీ సంఘంలో క్రీస్తు ప్రభువారిని ఎవరైతే అంగీకరించి సంఘంలో చేర్చబడ్డారో అట్టి వారికి కలిగినటువంటివి ఈ 3 విషయాలు. విశ్వాసం ఉంది, ప్రేమ ఉంది, నిరీక్షణ ఉంది. క్రైస్తవ జీవితం ఈ 3 మీద ఎక్కువగా ఆధారపడి ఉంటుంది. దేవుని బిడ్డలారా, ఈ సమయాన నీకు ఒక ప్రశ్న: విశ్వాసం ఉందా? ప్రేమ ఉందా? నిరీక్షణ ఉందా? లేకపోతే ఈ 3 కలిగి ఉండు. అసలు యేసు ప్రభువారిని సొంత రక్షకుడు అంగీకరించి నా విశ్వాసం అనేది లేకపోతే ఈరోజే యేసు ప్రభువారి యందు విశ్వాసం ఉంచు. విశ్వాసం వలన మనిషి నీతిమంతులుగా తీర్చబడుతున్నాడు. విశ్వాసం వలనే ఒక వ్యక్తి పరలోక రాజ్యాన్ని పొందగలుగుతాడు. విశ్వాసం లేకుండా దేవుడికి ఇష్టంగా ఉండటం అసాధ్యమని దేవుని వాక్యం చెప్తుంది. కాబట్టి యేసు ప్రభువారి యందు ఎవరైతే విశ్వాసం ఉంచుతారో వారికి పరలోకం ఉంది, వారికి నిత్య జీవం ఉంది, వారు దేవునికి ఇష్టలైన ప్రజలు అన్నారు. కాబట్టి ఈ సమయాన్ని ఈ గొంతులో ప్రాణం ఉండగానే యేసు ప్రభువారిని సొంత రక్షకుడిగా అంగీకరించు. ఎందుకు ఆయన అంగీకరించాలి అంటే, యేసు ప్రభువారిని నీ కొరకు ప్రాణం పెట్టాడు. ఆయన నిన్ను ప్రేమించాడు, నీ కొరకు ప్రాణం పెట్టాడు. ఆయన నీ కొరకు ప్రాణం పెట్టినంతగా ఎవరు పెట్టలేదు. నిన్ను ఆయన ప్రేమించినంతగా ఎవరు కూడా ప్రేమించలేదు. ఈరోజు నీ చుట్టూ ఉండి ప్రేమించాము అని నువ్వు భ్రమపడుతున్నావేమో, ప్రేమించారు నా చుట్టూ ఉన్న ప్రజలు అని ఆలోచన చేస్తున్నావేమో. అలాంటి ఆలోచనలన్నీ సరైనవి కావు. ఆ ప్రేమలన్నీ కూడా నీతో ఎల్లప్పుడూ ఎల్లకాలం ఉండేవి కాదు. నీ దగ్గర బలం ఉన్నంత వరకు నిన్ను ప్రేమిస్తారు. నీ దగ్గర ఆస్తిపాస్తులు ఉన్నంత వరకు వారిని ప్రేమిస్తున్నారు. నీ చుట్టూ ఉన్నటువంటి ప్రజలు నేను ప్రేమిస్తున్నారు అనుకున్న వాళ్ళందరూ ఏదో ఒక స్వార్థంతో నేను ప్రేమించిన వారే. నీ దగ్గర అందం పోతే వారు నిన్ను ప్రేమించరు. నీ దగ్గర ధనం పోతే వారు నిన్ను ప్రేమించరు. నీ దగ్గర శక్తి సామర్థ్యాలు తగ్గిపోతే వారు నిన్ను ప్రేమించరు. కానీ యేసయ్య ఇలాంటిది కాదు. యేసయ్య ప్రేమ ఇలాంటిది కాదు. నీ దగ్గర ఇవేమీ లేకపోయినా యేసయ్య ఇప్పటికీ నిన్ను ప్రేమిస్తున్నాడు. ప్రేమించి ప్రాణం పెట్టాడు, చనిపోయి తిరిగి లేచాడు. నిన్ను నరకం నుండి తప్పించాలని యేసయ్య ఇష్టపడుతున్నాడు. కాబట్టి నువ్వు చేయాల్సిన పని యేసు ప్రభువారి యందు విశ్వాసం ఉంచు. విశ్వాసం ఉంచిన వ్యక్తిగా సంఘంలోకి చేర్చబడు. ఒకవేళ ఇప్పటికీ సంఘంలో చేర్చబడిన వ్యక్తిగా ఉంటే నువ్వు చేయాల్సిన పని ఇంకొకటి ఏం తెలుసా? పరిశుద్ధులని ప్రేమించాలి. తోటి సహోదరుల్ని, తోటి సంఘస్థుల్ని, సంఘంలో నీతో రొట్టెలో పాల్గొంటున్న ప్రతి ఒక్కరిని నువ్వు ప్రేమించాలి. అలాంటి కృప, ప్రేమించి పరలోక రాజ్యానికి వెళ్ళేటువంటి నిరీక్షణ కలిగినటువంటి వ్యక్తిగా ఉండవలసిందిగా ప్రభునామం తెలియపరుస్తున్నాం. సమయం లేదు, సమయం ఉండగానే నీకున్న సమయాన్ని సద్వినియోగం చేసుకొని విశ్వాసం ఉంచకపోతే విశ్వాసం ఉంచు. విశ్వాసం ఉంచిన వ్యక్తిగా ఉంటే సంఘంలో ఉన్నటువంటి వ్యక్తులను ప్రేమించు. అంతేకాకుండా నిరీక్షణ లేకుండా అనేక మంది ఉన్నారు, అట్టి వారికి నిరీక్షణ కలిగించు. నీకు ఒక నిరీక్షణ ఉంది, నీకంటూ పరలోకం ఒకటి ఉంది. ఈ లోకం అశాశ్వతమైనది, తాత్కాలికమైనది. ఇది ఒక యాత్రా జీవితం అని గుర్తెరిగిన వారమై నిరీక్షణ కలిగినటువంటి వ్యక్తులుగా జీవించవలసిందిగా ప్రభునామం తెలియపరుస్తూ ఈ మాటలు నేను ఇంతటితో ముగిస్తున్నాను. ప్రార్థనతో సెలవు తీసుకుందాం. మహాపరిశుద్ధుడైన యేసయ్య నీకు వందనాలు.
ఈ మాటలు మా ఆత్మలకి మేలుకరంగా దీవించమని, ఈ మాటలు వినే ప్రతి బిడ్డలను దీవించమని నీ హస్తాలకు అప్పగించుకుంటూ యేసయ్య నామమున ప్రార్థన చేస్తున్నాం తండ్రి. ఆమేన్.